ఈ వాన చల్లగుండా ఏం వానలు అబ్బాయి, మొన్ననే వారం దినాలు గెర్వేయకుండా దంచిపోయినాయి. మళ్ళీ ఇప్పుడు హాస్టల్కి పోయిన పిల్లగాడు ఏడ్చుకుంటా వెనకకు మరచినట్టు మళ్ళా బొల్ల బొల్ల ఒకటే కుండపోతే వస్తున్నది. చూడుండ్రి వానలతోటి జనాలు ఎట్లా పరిశాన్ అయ్యిండ్రు. అబ్బబ్బా, 2 రాష్ట్రాలను ముంచుతున్నది కదా వాన. మొన్నొచ్చిన వరదల నుంచే ఇంకా తేరుకోలేదు. వరదతోటి ఇళ్లలోకి వచ్చిన బురద ఇంకా పచ్చిగానే ఉన్నది. మళ్ళా జోరు వానలు పడుతుండే వరకు బాధితులంతా అగలు బుగులైతుండ్రు. ఇక చూడుండ్రి, కర్నూలు జిల్లా వెలికొండ ప్రాజెక్టు కాడ మేతకు పోయిన ఆవుల మీదకి అడవి పందుల గుంపు ఎగబడదట. భయంతో 500 దాకా ఆవులు వచ్చి డ్యాంలో దునికినాయి. అక్కడనే చేపలు పడుతున్న మత్స్యకారులు ఎంబటినే ఆవులను చూసి ఒడ్డుకు కొట్టుకొచ్చిండ్రు. ఇక వానలతోటి పట్టణంలో ట్రాఫిక్ తిప్పలైతే చెప్పవశంగా కాలేదు. 6 నుంచి 8 కొట్టేదానిక అడుగు అడుగు కదులుకుంటా కదిలిన బండ్లన్నీ. అటు పోలీసోళ్ళు వరద నీళ్లు రోడ్ల మీదకి వచ్చే వరకు ఎక్కడికక్కడ మ్యాన్ హోల్ల మూతలు తీసి వరద నీళ్లు పోయే ఎగురం చేసిండ్రు. మహబూబాద్ దిక్కు బడి బస్సు వరదల చిక్కింది. చుట్టుముట్టోలంతా పోయి జల్దిన పిల్లగాళ్ళని బయటకు తీసుకొచ్చిండ్రు. అంతటా వాగులు వంకలు మస్తు వంగినాయి. అంపుకున్న ఇళ్లలో నీళ్ళొచ్చి జనాలు మస్తు వస్తలు పడ్డారు. శానా జాగాల పంటలు మునిగిపోయి పెట్టిన చెట్ల ఏర్లు కుళ్ళిపోయి ఎక్కెక్కి ఏడుస్తున్నారు రైతన్నలు. అశ్రద్ధతోటి ఉండొద్దు, ఎప్పటికప్పుడు అప్రమత్తం చెయ్యాలి, ఎవ్వరికి తక్లీఫ్ కాకుండా చూసుకోవాలని సర్కారోళ్ళు ఆఫీసులకు ఆదేశాలు ఇస్తున్నారు.